많이 팔리는 제품엔 공통점이 있습니다. 평점, 가격, 만족도에서 균형이 잘 잡혀 있어요. 3위 제품입니다. 사용자 반응이 고르게 좋은 제품입니다. 2위 제품입니다. 지속적인 판매가 신뢰를 증명하고 있습니다. 1위 제품입니다. 가장 많이 팔리고 가장 많이 만족한 제품입니다. 비슷한 제품 중에서도 유독 반응이 좋은 제품만 추려 소개해드렸어요. 다음 영상에선 또 다른 카테고리의 추천 아이템을 소개해드릴 예정이에요. 고정 댓글에 제품 링크와 상세 정보도 함께 정리해 두었습니다. 브랜드보다 중요한 건 사용자의 실제 경험이죠. 소비자 리뷰는 가장 강력한 추천 도구가 될 수 있습니다. 많이 팔렸다는 것만으로는 부족하죠. 평점과 리뷰 내용까지 함께 봐야 해요. 지금 소개한 제품들은 단순한 유행을 넘어선 지속력 있는 인기템입니다. 리뷰를 읽어보면 제품의 진짜 장단점을 알 수 있어요. 이 제품은 리뷰 수와 별점 모두에서 좋은 반응을 보이고 있어요. 영상 속 제품은 모두 수많은 리뷰를 기반으로 선별된 것들입니다. 제품을 비교할 때 가장 중요한 기준은 결국 실사용자 리뷰입니다. 비슷한 제품들 사이에서 고민하는 분들께 도움이 되었으면 좋겠어요. 단순히 판매량만이 아니라 리뷰의 질과 만족도를 모두 고려했습니다. 시간이 지나도 평가가 유지되는 제품이 진짜입니다. 트렌디하면서도 실용적인 제품 위주로 구성했습니다. 가성비를 따질 때 가장 참고할 수 있는 자료가 누적된 리뷰죠. 이번 리스트는 반복되는 긍정평가를 바탕으로 만들어졌습니다. 좋아요와 구독, 알림 설정까지 해주시면 큰 힘이 됩니다.